狂，只因那琴声起伏听荷香，若非金戈拔剑成剑鸣霜。花园蒙蒙雪原道，天冷山区降扶摇。只是不识兰柯桥，须忆红巾谣。富贵不见西华表，只是黄金魂翻飘。饮过红尘渺渺烟消。人与撇官到这里本该接近尾声，但今日我再添一笔，唱与诸位听了。撇官未必人不识，自有知音何清池。红衣离离金缕心，直指路上行。彼时我归，茫茫天地无依靠。孤身离去，今日再会，新盆旧雨坐满堂，共举此事啊。待香人醉过，不见旧颜色。待上人唱着心碎离别歌。心碎了，落寞，他唱戏戏来红，戏幕起，戏幕红，谁是客？梦境归人者，回头见还间，对面是何人？ 崇仁，这座美丽幽静的千年古镇，是我的家乡。崇仁原名杏花村，在北宋熙宁年间，义门裘氏从婺州分迁此地。裘氏以崇尚仁义为本，故名崇仁。李白曾经写道：吴越照我影，送我之剡溪。这里有巧夺天工的高耸岩角、木石雕刻，有演绎过千年风雨的古戏台，有历尽沧桑的老台门，更有美轮美奂的越剧。 待香人醉过，不见旧颜色。待上人唱着心碎离别歌。心碎了，落寞，他唱戏戏来红，戏幕起，戏幕红，谁是客？梦境归人者，回头见还间，对面亲爱的朋友们，大家好，我是上海越剧院的复派花旦裘丹莉，欢迎大家来到越剧小百科。那今天呢，跟大家来介绍一下什么是越剧。越剧的这个越呀，是吴越之越。春秋时期，越国的范围啊，相当于今天的浙江。那越剧呢，发源于浙江嵊州市，也就是原来的嵊县，也是我的家乡。那越剧的发祥地呢，是在上海，所以我们常说越剧发源于浙江，发祥于上海，繁荣于全国，流传于世界。越剧擅长于抒情，以唱为主，声音优美动听，表演真切动人，唯美典雅，极具江南灵秀之气，多以才子佳人题材为主。越剧在发展中吸取了绍剧、京剧、昆曲、话剧等特色剧种之大成，也经历了从男子越剧到女子越剧为主的历史性演变，已经成为了独具特色的地方戏曲剧种，也是全国第二大剧种。它也进入了我国首批国家非物质文化遗产名录。越剧历经百年，是如何从民间小调发展成如今的剧院艺术的呢？接下来为大家介绍一下越剧的发源史。越剧的诞生地嵊州是一块非常神奇的土地，山川秀美，悠悠剡溪贯穿其中，可谓佳山秀水，风景幽丽。嵊州自古就有东南山水越为最，越地风光剡领先之说，距今已有2000多年悠久的文化历史，更是古今文人墨客的聚集地。悠悠唐诗之路造就了嵊州特有的人文优势，使得嵊州涌现出了很多英才，为越剧的诞生夯实了坚实的基础。艺术的起源是复杂和多元的，我们越剧也同样如此。可以说，生产劳动力是越剧起源的前提。1840年鸦片战争爆发以后，中国社会经济发生了巨大的变化，江南的农村经济遭受了极大的冲击，加上了自然灾害，导致嵊县一带的农村经济在天灾人祸中进一步破产。半农半医的农民们迫于生计，为了寻找生活出路，他们将平时自娱自乐的田头说唱、山歌、小调变成了顺口的曲调去沿门卖唱。越剧史称这个时期为越剧形成前的沿门阶段。可以说，沿门唱书是越剧早期形成的源头。感谢上海越剧院的金良老师为我们找到了早期的一段唱书的调子。在这里呢，我给大家还原学唱一下。天官啊，赐福在堂前，福禄双全，那哎，福禄双全，福禄喜喜在两边啊，我看老寿星啊，伊喜笑盈盈，喜笑盈盈。随着时间的推移，沿门唱书逐渐从在人家家门口乞讨卖唱，发展到在相对固定的厅堂茶楼内去演唱，成为了落地唱书。这也算是当时农民的一种谋生的手段。慢慢的，这样的一些唱书艺人开始越来越多，他们唱书的地方也不再局限于嵊州，逐渐他们扩展到了绍兴、宁波、金华这些地方。唱书也从地上走到了台上，成为了走台书。这一时期的沿门唱书、落地唱书、走台书是并存着的。我们越剧史上呢，称这一段统称为落地唱书时期。越剧真正的诞生，我们要追溯到1906年的一个春天，准确的应该是3月27日，即农历3月初3。在浙江嵊县的东王村香火堂前，李士全、李茂贞兄弟俩在乡亲们热情的鼓励之下，邀请了有高炳火、袁福生等10多位唱书艺人，向乡亲们借了四只稻桶垫底，铺上了门板，建起了草台，用人物扮演的方式演出了小戏《拾箭头》《泥凤山茶》和大戏《双金花》。这是越剧作为戏曲形式诞生发展的第一次登台试演，具有划时代意义。这一天呢，也被称为越剧诞生日。好了，亲爱的朋友们，这一期的越剧小百科呢，就讲到这儿。感谢你们的收看，我们下一期不见不散。黄浦江泛起波浪，在抗疫火线的前方，苏州河蜿蜒流淌，在传送感人的乐章。疫情让生活变样，爱心振奋希望，同心守护尘封上，激昂的斗志越燃越旺。金色一道同云，明年不曾思两乡，把一心思勇担当，红心拳拳随我心。繁花似锦终有时，同心同行，江山更辉煌。危难时坚定导航，在没有硝烟的战场，平静里初长生意，在安定和谐的后方。江山是万里长卷，英雄壮举闪光。负重前行到安康，必胜的信念越战越强。同舟共济扬帆起，乘风破浪万里航，众志成城迎难而上，中华无恙，江山向阳。繁花似锦终有时，同心同行，江山更辉煌。中华无恙，江山向阳。我是越剧演员裘丹莉。我是越剧演员黄慧。今天我们在美丽的嵊州为您唱响情探送别。娘子啊，本待与你白头相守来养穷，怎奈是功名二字困书生，我此去一年半载说不定，你明日寒暖要小心。来往切莫要劳千登。 王郎啊，你离狂小调总断魂。我与你萍水相逢把情定，可怜我孤苦伶仃一个人。你此去若把何远进？王郎啊，京都繁华你莫负闲心。此去若能有寸进，定当接你去汴京。娘子但放宽心登舟，凤归自报佳音。都是勇敢的，你额头的伤口，你犯下的错，都不必隐藏。你破旧的玩偶，你的自我。他们说要带着光驯服每一头怪兽，他们说要缝好你的伤，没有人爱小丑。为何孤独不可光荣，人只有不完美才值得歌颂？谁说污泥满身的不算英雄？爱你孤身走暗巷，爱你不跪的模样，爱你对视过绝望，不肯哭一场，爱你破烂的衣裳，却敢堵命运的枪，爱你和我那么像，缺口都一样。去吗？去吗？转吗？追啊！ 是那黑夜中的孤影与怒吼，谁是站在光里的最帅英雄？飞云散，明月照人来。但愿美梦今朝醉。啊呜，呵呵。话说，大家都知道，钟离喜欢听松看戏。其实，我悄悄地告诉你，他自己也喜欢唱戏。哦，不相信啊？你听呀。 闲作九州平四海，日游六合定八荒。堂前野马无苍生，寺里栖鸦照天灵。 太阳出来我随太阳落，月亮出来我随月亮。 你怎么也唱起来了？ 我唱我的，你唱你的呀。 快意了却君王事，乐得人世也有人呐。 大曲曲皮呀，二曲曲脚，三曲曲菜呀，四曲曲袄，五曲曲。 我还没有唱完，你…… 哎呀，都说了，你唱你的，我唱我的嘛。三曲曲，四，哎，几曲曲了？哎呀，你看，都怪你！哼，哼！ 当台当子，那孩子，我应付不来。 我是观鱼。鲤鱼江的孤独，比水云间更孤独。在水云间看云，只不过是一个人看云的孤独。走入鲤鱼的深海，却是非人之物在世间的孤独。横澜直上琉璃亭，只向一场还金陵，清晓冷落待晨曦，仙路漫漫后知音，后知音。此去经年何复回？遥寄一诗共剪阴阳。 丹凤朝阳， 求胜利！丹凤朝阳，求胜利！ 戏码头， 万达斯。 音梁祝，裘丹莉老师赠孙帅康。 喜鹊登梅，戏码头。裘丹莉老师赠杨帅。 双双化蝶翩翩舞，恩恩爱爱不绝情。裘丹莉老师赠周丽。 特别感谢裘老师，他是真的为我们好，再去照顾我。老师给我们熬了银耳汤，送了我他妈妈和他自己写的画的扇子。哎，就是点点滴滴吧，特别感恩老师，因为我们萍水相逢，他对我每一个艺术上的成长都给予了一个他自己认识上的，想对我的一个提高。那么每一次他看见我走台和演出有不一样的呈现的时候，他是真心为我感到骄傲。 裘老师对我们的付出很多，对我们每一个演员都无微不至的关心，内心里边特别的感谢他。他也是我的老师，但是我们也是朋友。我希望裘老师永远的年轻漂亮，我们都会想你的。 凤凰鸣矣，于彼高冈；梧桐声矣，于彼朝阳。年轻的戏曲翘楚们在这次比赛的舞台上各显其能，展示新时代戏曲蓬勃向上的青春之光。让我们一起努力、坚持、蜕变，丹凤朝阳，戏曲正青春。人面桃花，春风万里。雨后江岸天破晓，老舟新客知多少？远山间竹林芳草，乘风拂绿了芭蕉。画眉落尽不独了，烟村的雁向归巢。沿途的景，牵挂的人，两心迢迢。游冶江尽桃花浪，停舟离河眺远方。饮一盏岁月留香，唱一曲往事飞扬。山水间高声回荡，回荡思念的滚烫。千年的江树两行，多留一眼留眼眶。云水边静默暖阳，烟波里久违的故乡，别来无恙，你在心上。送别后，忆相逢，几回魂梦与君同。众里寻他千百度，蓦然回首，那人却在灯火阑珊处，灯火阑珊处。游冶江尽桃花浪，停舟离河眺远方。饮一盏岁月留香，唱一曲往事飞。山水间高声回荡，回荡思念的滚烫。去年的家书两行啊，读来又热了眼眶。云水边静默暖阳，烟波里久违的故乡，别来无恙，你在心上。儿时的窗，苍老的墙，是否都换了方向？谈钱的你和我，相逢时会沉默，还是会诉尽衷肠？山水间高声回荡，回荡思念的滚烫。去年的家书两行，读来又热了眼眶。云水边静默暖阳，烟波里久违的故乡，别来无恙，你在心上。别来无恙，你在心上。长春内外雪花飘，白雪皑皑多忧伤。腊梅花儿在微笑，金黄大地迎冬奥。在冰雪世界奔跑，一路向前我出笑。四月圆转多么骄傲，潇洒飘逸十分美妙。向大家拜年了。虎虎生威，新春快乐！